레일 연장 작업. 레일을 연장하기 위해서는 먼저 노반을 정리하여 요철 부분을 없애 침목에 받는 하중을 균등하게 해 궤조 설치 후 침목 요동이 없도록 합니다. 노면은 배수구 수면보다 높게 하여 침수로 인한 궤조 및 침목이 부식되지 않도록 합니다. 침목은 레일의 규격에 적합한 규격 침목을 사용하고 간격은 75cm 이내로 설치합니다. 연결부는 배실을 양쪽에 대고 4개의 볼트를 전부 채웁니다. 스파이크는 팔자로 박으며 망치로 인해 주위의 작업자가 다치지 않도록 주의합니다. 레일 연장이 끝나면 5m 보조철을 연장된 레일 끝에서 임시로 더 사용할 수 있도록 할 수 있습니다.